서로 각자 일에 대한 이해와 체험? 너가 어떤 일 하는지. 내가 지금 폴리를 하고 있어. 폴리가 뭐야? 폴리 또모의 영의 에릭이 아 사운드? 오디오 감독이잖아. 내가 소리를 만드는 걸 하잖아. 내 영화를 사운드를 지금 다 푸시로 만든단 말이야. 이거 하루 할 수 있으면 가서 추억도 되고. 내 영화 내에 카세트 플레이어에서 재생되는 모든 걸음소리를 오늘 딸 거야. 그래서 상현과 연아가 이 휴지 묻혔다. 계속 진행할 수는 없었어. 이 휴지가 이렇게 너무나도. 오케이. 이 말에도 있었어. 이 말에도 있었어. 계속 나와. 공원을 돌아다니고 뭐 카페를 가고 이런 걸음소리가 있는데 상현과 연아의 호흡을 맞춰서 계속 걸음걸이만 오늘 쭉 따는 작업을 할 거야. 그리고 보는 방법이 뭐냐면 빨간색은 연아의 액션, 초록색은 상현의 액션, 그리고 파란색은 같이 봐야 하는 액션이야. 여기서 예를 들어 연아, 보통 여기서 갈아탈 땐 20분 걸리는데 듣고 다음 대사 나오는 타이밍과 함께 걷기 돼 있으면 걷기 시작하면 되는 거야. 그리고 항상 다 이런 식이야. 그래서 여기는 또 지문. 49초 잠시 멈춤. 궁금한 게 있는데 어차피 걸음소리면 걸음소리만 계속 녹음해서 그냥 줬다가 집어넣으면 안 되는 거야? 특징이 없는 걸음소리들은 길게 녹음돼 있는 걸음소리로 계속 복사해서 갈 거야. 근데 지금 여기에 있는 걸음소리들은 약간 특징이 있는 걸음소리들이야. 가령 가다가 멈췄다가 다시 간다던가 혹은 둘이 같이 걷다가 혼자만 따로 걸어간다던가 약간 이런 특징이 있는 것들만 여기 따로 빼놨어. 그래서 여기에서는 실제로 녹음이 돼야 훨씬 더 현실감이 사는 것 같아. 질문이 있나요? 있어요. 진짜 내 발로 발걸음 소리 내는 거야? 손에다가 신발을 끼고 이렇게 내는 게 훨씬 더 디테일할 거야. 다 준비를 해놨는데 약간은 과장이 필요해서 연아는 통굽을 준비를 해놨고 상현은 진짜 구두를 준비해놨어. 아니, 내가 신는 구두. 그래서 그거를 이제 손에 끼고 이렇게 해주면 될 것 같아. 우리가 안에서 이거 녹음할 때 이거 봐? 아니면은 너가 그냥 큐사인 요거는 가줘? 핸드폰으로 그냥 참고하면서 보면 되는 거고 앞에 화면이 뜰 거야. 이 영상 화면이 뜰 거야. 그러면서 이 타임라인에 같이 갈 거야. 그리고 누나, 내 형이 큐 하면은 스톱. 우리 들려요? 네. 우리 연하랑 상현이 같이 걷는 씬부터 해볼 거예요. 여기 상현 늦는다더니 금방 왔네 이후 여기서 몇 발자국 걸어 나옴 여기서부터 해볼게요. 한번 들어보세요. 야, 늦는다더니 금방 왔네. 보통 여기서 갈아탈 때 한 20분 걸리는데 50분에도 버스가 안 왔어. 네, 어느 타이밍인지 아셨나요? 아니요. 자, 한번 다시 들려드릴게요. 금방 왔네 이후에 그거 이제 신영 누나가 부분 해주시면 되고 연아가 보통 여기서 갈아탈 때 한 20분 걸리는데 대사 듣고 타이밍 맞춰서 같이 걸으면 돼요. 한번 다시 들려드릴게요. 23초부터. 네. 야, 늦는다더니 금방 왔네. 근데 카톡 하자마자 바로 와서 바로 타고 왔지. 이 타이밍인데 가능하겠어요? 네. 어떤 타이밍인지는 알았죠? 네. 네, 한번 해볼게요. 그럼 네. 액션. 야, 늦는다더니 금방 왔네. 보통 여기서 갈아탈 때 한 20분 걸리는데 50분에도 버스가 안 왔어. 근데 카톡 하자마자 바로 와서 바로 타고 왔지. 그래도 좀 늦었잖아. 미안. 아니야. 이 나도 공원 아니 나도 온 지 얼마 안 됐다고. 네. 요 똑같은 거 한 번만 더 할게요. 네. 같이 거름하고 계속 걷는 거? 자, 23초부터 몰라. 나 그냥 아는 척 하는 거야. 핸드폰도 자꾸 꺼져. 총대 좀 나고 야 이거 어떻게 하는 거지?
어떻게 걷는지 까먹었어. 참네. 근데 이게 완전 너랑 나랑 동시에 걷는데. 안에 준비됐나요? 네. 네. 23초부터 플레이 드릴게요. 다시 한번 그러니까. 해볼게요. 너 가고 나 가고 약간 엇갈려야 되지 않나? 어? 준비 됐다 그러지 않았어요? 네, 됐습니다. 자, 23초부터 플레이 드릴게요. 다시 한번 가볼게요. 네. Ready? 야, 늦는다더니 금방 왔네. 보통 여기서 갈아탈 때 한 20분 걸리는데 요즘도 많이 바빠. 나는 뭐 컷. 네, 이렇게 쓸게요. 네. 저 우리가 저거 지금 버튼 눌려 있잖아. 응. 그럼 이렇게 내가 ready 먼저 줄 거야. 응. 눌러놓다가 응. 감독님 플레이 한번 해주세요. 그다가 타임 맞춰서 손가락만 툭 튕겨. 그 다음이 딱. 응. 이렇게 타이밍 맞춰서 해주면 돼. 덜덜덜. 담배라 귀신아. Ready? 감독님 플레이 부탁드릴게요. 액션. 오케이. 내가 더 빨랐는데. 저기 화면 봐봐. 응. 저기 지금 일어나지? 응. 연아 일어나도 돼. 감독님 살짝 전부터 플레이 부탁드릴게요. 여기서 연아 일어나지? 이런 식으로 뭔 포인트인지 알겠지? 응. 준비됐어? 네. Ready? 플레이 부탁드릴게요. 액션. 컷. 네, 고생하셨습니다. 수고하셨습니다. 이렇게. 여기까지 되지 않았나요? 와. 요런 다 이거 맞네. 하나하나를 다 한 거야? 근데 감독님이 고생하시겠지. 믹싱 아직. 믹싱 전이야. 믹싱 하나도 안 했어요. 화이팅. 정의롭다. 너무 고생인데? 응.